오늘도 멋진 대결이 펼쳐지길 기대해봅니다. 양팀의 선발 명단을 함께 경기 시작됐습니다. 경기를 정말 잘 읽네요. 이건 넣어야 합니다. 키퍼만 남았어요. 뒷공간을 노립니다. 결정적인 기회가 왔습니다. 슈팅이 엉망입니다. 오늘 감이 안 잡힌 듯하네요. 골키퍼부터 다시 시작합니다. 전방으로 긴 패스. 수비를 무너뜨렸습니다. 강한 압박에 실수가 나왔습니다. 스로인으로 다시 시작됩니다. 정확한 태클. 상대에게 위협적인 장면이 될 수 있겠어요. 들어가나요? 엄청난 파워입니다. 골키퍼에게 큰 위협은 아니었네요. 경기 시작 15분째입니다. 양팀 모두 주도권 다툼을 벌이고 있습니다. 강력한 한방. 결정적인 기회를 놓칩니다. 크고 길게 찹니다. 볼 소유에 실패했습니다. 살려야 합니다. 볼 소유에 실패했습니다. 깔끔한 스루 패스 연결. 찬스 생기나요? 찬스를 만들어냅니다. 골키퍼의 세이브 정말 인상적입니다. 빈 공간을 찾습니다. 공을 잃고 말았습니다. 완전히 열렸습니다. 슈팅각도 확보. 들어가나요? 엄청난 파워입니다. 끝내주는 세이브입니다. 뒷공간을 제대로 노립니다. 헤딩슛 시도합니다. 골키핑이 정말 예술입니다. 가로챕니다. 완벽한 골이었습니다. 볼이 차였고 경기 시작됩니다. 볼을 뺏겼습니다. 좋은 전개와 위치 선정입니다. 골! 잠깐 흔들렸지만 여전히 주도권을 쥐고 있습니다. 볼 소유에 실패했습니다. 골키퍼와 1대1 상황. 뒷공간을 노립니다. 정확히 길게 찔러줍니다. 이보다 더 좋을 수 없었던 전반전이었습니다. 이제 후반전이 시작됩니다. 깔끔한 수비입니다. 강력한 한방. 바로 이 순간이 왔습니다. 점수는 앞서고 있지만 방금 상황은 경고 신호입니다. 공을 잃고 말았습니다. 상대에게 위협적인 장면이 될 수 있겠어요. 공을 잃고 말았습니다. 들어가나요? 엄청난 파워입니다. 골이 터졌습니다. 이 경기에서는 어떤 리드도 안심할 수 없습니다. 이건 넣어야 합니다. 키퍼만 남았어요. 압박 끝에 볼을 되찾습니다. 옵사이드. 롱 패스로 크게 전환합니다. 강력한 한방. 멀티골 달성. 팀 분위기를 확 살립니다. 조금 위태로웠지만 여전히 점수는 앞서 있습니다.
공을 잃고 말았습니다. 찬스 생기나요? 끝내주는 골키핑. 공을 끝까지 따라가 골킥을 얻어냈습니다. 깊게 찔러줍니다. 완벽한 클리어링. 공을 잃고 말았습니다. 헤트트릭 완성! 경기 다시 시작. 볼을 가지고 올라가고 있습니다. 깔끔한 스루패스 연결. 박스 안에서 결정적인 슛. 환상적인 예측. 골키퍼가 정말 잘 해냈습니다. 아주 절묘한 인터셉트. 정확한 태클. 골키퍼 가뿐히 대처합니다. 골킥. 강하게 찼지만 정확도가 아쉽습니다. 확인맨을 찾고 있습니다. 좋은 찬스입니다. 정말 멋진 세이브였어요. 강력한 한방. 골키퍼와 1대1 상황. 골키퍼 정말 탁월한 판단이었습니다. 골! 볼이 차였고 경기 시작됩니다. 공을 잃고 말았습니다. 슛 타이밍을 제대로 잡지 못하고 있어요. 전혀 맞지 않은 아쉬운 시도입니다. 아주 절묘한 인터셉트. 나이스 플레이입니다. 공을 잃고 말았습니다. 골입니다. 조금 위태로웠지만 여전히 점수는 앞서 있습니다. 완전히 열렸습니다. 슈팅 각도 확보. 공을 잃고 말았습니다. 경기 종료 휘슬이 울리며 모든 시간이 끝났습니다.